알람은 셋 버튼으로 켤 수 있습니다. 셋 버튼을 한번 눌러주면 1번 알람이 켜집니다. 셋 버튼을 2번 눌러주면 2번 알람이 켜집니다. 셋 버튼을 3번 눌러주면 모든 알람이 켜집니다. 셋 버튼을 4번 눌러주면 알람이 꺼지게 됩니다. 셋 버튼을 눌러 시간 변경을 원하는 알람을 켜줍니다. 셋 버튼을 길게 눌러줍니다. 시간 부분이 깜빡이는 상태가 됩니다. 이때 상단의 왼쪽, 오른쪽 버튼으로 원하는 시간을 선택합니다. 셋 버튼을 눌러주면 분을 설정하도록 넘어갑니다. 마찬가지로 왼쪽, 오른쪽 버튼으로 원하는 분을 선택합니다. 마지막으로 셋 버튼을 길게 누르면 알람 설정이 완료됩니다. 주파수를 잡기 위해 안테나를 오른쪽 옥스 구멍에 꼽아줍니다. 상단의 M 버튼을 누르면 라디오 기능이 활성화됩니다. 상단의 O 버튼을 누르면 주변의 주파수를 탐지해 라디오 채널을 잡습니다. 채널을 다 잡으면 채널 1로 다시 돌아옵니다. 상단의 왼쪽, 오른쪽 버튼을 길게 눌러 채널을 앞뒤로 변경 가능합니다.